హలో అండి, వెల్కమ్ బ్యాక్ టు అనదర్ వీడియో. నిన్న మన వీడియోలో ఎస్ఎస్సి ఎలిజిబిలిటీ గురించి తెలుసుకున్నాం. ఈరోజు మన వీడియోలో వాటి ఎగ్జామ్ ప్రాసెస్ గురించి డిస్కస్ చేద్దాం. ఫస్ట్ ఆఫ్ ఆల్ అందులో ఉన్న సబ్జెక్ట్స్ గురించి డిస్కస్ చేద్దాం. ఫస్ట్ వన్ వచ్చి క్వాంటిటేటివ్ ఆప్టిట్యూడ్, అండ్ సెకండ్ వన్ వచ్చి రీజనింగ్, థర్డ్ వన్ జనరల్ ఇంగ్లీష్, అండ్ ఫోర్త్ వన్ కరెంట్ అఫైర్స్. సో అన్నీ చేరి 100 క్వశ్చన్స్ అండ్ 200 మార్క్స్కి ఉంటాయి. ఈచ్ క్వశ్చన్ క్యారీస్ 2 మార్క్స్. అందులో ఇంకోటి వచ్చి 0.5 మార్క్స్ నెగిటివ్ ఉంటుంది. సో అది కూడా చూసుకోవాలి. సో ఎవరైనా ఎస్ఎస్సికి ప్రిపేర్ అయ్యే వాళ్ళు ఉంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని లైక్ చేయండి. సో హెల్ప్ఫుల్గా ఉంటుంది.